މިލަދުންމަޑުލު ދެކުނުބުރީ ނޫނު ވެލިދޫ ފެނުމާއެއްކޮށް، އެރަށުގެ މަލަމަތިން އެންމެ ފުރަތަމަވެސް އަޅާގަންނަ އެކައްޗަކީ އެރަށުގެ ބޮޑު ނިކަގަސް. ރަށުގަ އެންމެ ދުވަސްވީ މީހުން ކުޑައިރުއްސުރެން ވެސް އެގަސް އެވަރަށް ހުންނަ ހަނދާން ހުރޭ. އަދި އެމީހުންގެ ކާބަފައިން ވެސް އެގަހާ ބެހޭ ގޮތުން ތަފާތު ވާހަކަތައް ކުދިންނަށް ކިޔާދީ އުޅޭ. ބައެއް މީހުންނަށް އެގަސް ސިފަކުރަނީ ބިރުވެރި ގަހެއްގެ ގޮތުގަ. މިސަބަބާ ހުރެ ތަފާތު ބިރުވެރި ވާހަކަތައް ވެސް މިގަހާ ގުޅުވައިގެން ކިޔާ އުޅޭ. ރަށުގެ މެދަށްވާ ގޮތަށް ހެދިފާ ހުރި މި ގަހަކީ ތާރީހީ ގަހެއްކަން އެނގެނީ ވަރަށް މަދު މީހަކަށް. މި ގަހަށް މިހާރު 5 ގަރުނަށްވުރެ ގިނަ ދުވަސްވެފާވޭ. މިހާރު ނޫނު އަތޮޅަކީ އެހާ މަސްވެރި އަތޮޅެއް ނޫން ނަމަވެސް، ކުރީ ޒަމާނުގަ ނޫނު އަތޮޅަކީ މަސްވެރިކަން ތިޔާގި އަތޮޅެއް. އަދި އެދުވަސްވަރު މަސް ބެވޭތޯ ދަނޑިއަކަށް ޖަހާފާވާ ލޮއިފޮއްޗެއް މިގަހުގަ ހުންނަ ކަމަށްވޭ. ގަސްގަހާ ބެހޭ ގޮތުން ކޮށްފާވާ ދިރާސާއަކުން ދައްކާ ގޮތުން، ރާއްޖޭގަ ތިންވަނައަށް ހުރި އެންމެ ގިނަ ދުވަސްވީ ބޮޑު ނިކަގަހަކީ ވެސް ވެލިދޫގެ ބޮޑު ނިކަގަސް. ރަށުގެ މެދުގަ ވާ ކަހަލަ ގޮތަކަށް ޕްރީސްކޫލްގެ އިރުމައްޗަށް ވާ ގޮތަށް ހެދިފާވާ މި ނިކަގަހަށް 531 އަހަރަށްވުރެން ގިނަ ދުވަސްވެފާ ވާ ކަމަށް ބެލެވޭ. މިގަހުގެ ބޮޑުމިނަށް ބަލާއިރު، ވަށަމިނުގަ 18.91 މީޓަރު ހުންނައިރު، އުސްމިނުގަ 54.27 މީޓަރު ހުންނަ ކަމަށް އަންދާޒާ ކުރެވޭ. ވެލިދޫގެ ބޮޑު ނިކަގަހަށް މިއަހަރު 531 އަހަރު ވެފާ ވީ ނަމަވެސް، އެއަށްވުރެން ޅަގަސްތައް މާ އުސްކޮށް ހެދިފާ އެބަހުރި. ނިކަގަހަކީ މޫފާބައިން ބިމުގަ ޖެހިގެން ގަހުގެ ބައެއްގެ ގޮތުގަ ބޮޑުވާ ގަހެއް. ނަމަވެސް ވެލިދޫގެ ނިކަގަސް އިތުރަށް ބޮޑުވިޔަ ނުދިނުމަށް ގަސްވަށާ ވަނީ ބުރެއް ރާނާފަ. އަދި މީގެ ކުރިން ގަސްކޮށާ އެއްވަރަކަށް ރަށު އޮފީހުން ބަލަހައްޓަމުން ގޮސްފާވޭ. ރާއްޖެއަށް ބަލާއިރު ބޮޑެތި ނިކަގަސްތައް ރާއްޖޭގެ އެކި ސަރަހައްދުގަ އެބަހުރި. އަދި ދުނިޔޭގެ އެންމެ ގިނަ ދުވަސްވީ ގަސްތަކުގެ ތެރޭގަ ރާއްޖޭގަ ހުރި ނިކަގަސްތައް ވެސް ގުނާލެވޭ. ސަރުކާރުން ވަނީ ރާއްޖޭގަ ހުރި މިފަދަ ނިކަގަސްތައް ހިމާޔަތްކޮށްފަ. ތަފާސް ހިސާބަށް ބަލާއިރު ރާއްޖޭގަ އެންމެ ގިނަ ދުވަސްވެފާ ހުރި ގަހަކީ ވެސް ނިކަގަސް. ރާއްޖޭގަ އެންމެ ގިނަ ދުވަސްވީ ދެ ނިކަގަސް ހުރީ ހާލިފް ބާރަށުގަ. އެރަށުގަ ހުރި ދެ ނިކަގަހަށް 556 އަހަރަށްވުރެން ގިނަ ދުވަސްވެފާ ވާ ކަމަށް ދިރާސާކުރާ ފަރާތްތަކުން ލަފާކުރޭ.